ทะลุแล้วครับ อ๋อ นี่ครับผมเนาะ ข้างล่างเป็นน้ำครับผม อยู่ตรงนั้นครับ โอ้ ตัวใหญ่ครับผม คือเก่งแท้ เก่งจังเลย สวัสดีครับ พบกันอีกแล้วกับบ่าวยุทธครับผม มื้อนี้พบพ้อกันในบรรยากาศของความหนาวครับ มื้อนี้เฮาคือยังเห็นครับผม บ่าวยุทธจะพาพี่น้องมาตกปลาน้ำแข็งครับ ก่อนอื่นเราต้องเจาะน้ำแข็งให้เป็นรูก่อนครับผม เจาะน้ำแข็งให้เป็นรูลงไปในน้ำครับ แล้วก็เอาเบ็ดหย่อนลงไปครับผม สิเป็นจั่งใดตามไปเบิ่งกันเลยครับ ว่าสิได้ปลาคือยังเพิ่นบ่ครับผม ตามไปเบิ่งเลยครับ นี่ผมมีคนได้แล้ว มีคนได้ปลาแล้วครับ โอ้ย จอนี้มันแข็งแล้วไปครับผม ทะลุแล้วครับ อ๋อ นี่ครับผมเนาะ ข้างล่างเป็นน้ำครับผม รอติดตามต่อนะครับเนาะ สวัสดีครับป๋า สวัสดีครับ ครับ ป๋าตุ้มนะครับเนาะ ครั้งแรกคือกันครับผม บ่เคยมาจักเทื่อครับผม ประสบการณ์นะครับเนาะ มาเกาหลีก็ต้องได้มาตกปลาน้ำแข็งครับ อันนี้เบ็ดไผเนี่ยครับผม เราก็หนาวดอกว่าซั่นว่า หนาวป่ะป๋า โอ้ย บอกว่าได้นะ เกาหลีเขาว่าบ่หนาวเนาะ ยังหนาว หนาวป่ะครับ หนาว ยังหนาวเลยว่าเป็นหนาวอะ หนาวบ่หนาวกันนี่ครับเนาะ น้ำเป็นน้ำแข็งนะครับ จักหนาวบ่หนาวครับ นี่นะครับ ปลาตัวหนึ่งครับผม เห็นดูครับ ดำๆ ครับ ปลาอยู่ในน้ำแข็ง นี่ ปลาอยู่ในน้ำแข็งครับ ครับผม ตัวนี้ตายเครื่องตัว เอามาถ่ายเบิ่งนะ ถ่ายพี่น้องบ้านเฮาเบิ่งนั่นน่ะ นี่หยังครับป๋า ปลามันตายเครื่อง ขึ้นมาเครื่องตัวแล้วมันมาตายอยู่นี่ เอ้า เป็นจั่งซั่น เอ้า เบิ่งนี่ครับผม ถ่ายพี่น้องบ้านเฮาเบิ่งนะ ปลามัน มันตายเครื่องตัวเลย ตายเครื่องตัว อีกเครื่องหนึ่งอยู่นั่นน่ะ โอ้ โอ้ แต่ละตัวนะครับเนาะ โอ้ย มันดูน้ำแข็งขึ้นมาแล้ว น้ำมันแข็งครับผมเนาะ มันทะลุน้ำแข็งขึ้นมาแล้วมันทะลุมาได้ มันจะใส่ ต่อสู้คนเขากันละ หม่องนี้เนาะครับเนาะ ห้อยเขาเจ้าจ่อตกปลาครับ จ่อแล้วบ่มีคนมาตก มันก็เป็นน้ำแข็งคือเก่าครับ โอ้ หนาวครับผมเนาะ บรรยากาศ อากาศตอนนี้ติดลบเท่าไหร่ปะ ลบ 10 พุ้นแล้วเนาะ น้ำเป็นน้ำแข็งปานนี้ครับผม โอ้ย พี่น้องครับ เขาเจ้าได้ไปแล้วครับ มาเบิ่งครับ มาเบิ่ง มาเบิ่ง เอ้า คือปลาแซลมอนนะครับผม ครับ ปลา ปลาเค้า ปลาแซลมอนเด้อ ปลาอหย่าง ตามชื่อเบิ่งตัว เรื่องนี้มีก็เสียงเซ็งซอนอีลืมมวยอยู่ โอ้ เค้า ฮะ เค้า แซลมอน ปลาเค้า ปลาเค้า เค้า โนแซลมอน ปลาเค้า เค้า ปลาเค้า นี่นะครับเนาะ เพิ่นได้สองตัวแล้วครับ อ๋อ กินเลิก หลายมารีแล้ว ฮะ หลายมารีแล้วติ ตัดเลยอะ ตัดเลย ครับ มันกินเลิกนะครับ มันตัดสายเลยครับ อนนี้ก็รอเบ็ดเฮานะครับเนาะ เดี๋ยวมากับหัวหน้าคนเกาหลีครับผม เพิ่นไปเอาเบ็ดนะครับ เบิ่งว่าเฮาสิได้ต้ม เฮาสิ เบิ่งเฮาสิได้ ป่น เฮาสิเอาไปต้มหรือไปป่น เออ เฮาสิเอาไปต้ม อยู่ที่ว่าเฮาสิได้บ่เนาะ เออ ไม่ลงนะ ทำไม 자기야, 여기도 있네. 거기 앞에 하고 공사해. 앞에, 여기, 여기, 자기 앞에. 어. 여기도 있잖아, 그리고 저쪽에. 구멍 파는 거. 아, 됐어. 들어가는 거. 한 요 정도만 들어가게. 요 정도만 들어가게. 담아봐. 오케이. 오케이, 됐어. 천천히, 천천히. 너무 빨라. 천천히. 일로, 일로. 일로 와. 일로 와. 에이, 예성이 오빠랑 뭐 하나 가? 고기 보러 가자, 고기. ทอดไปไป ทอดแล้วห่วย เอาอีก ทอดน้ำสิออก เอากว้างๆ แล้วนี่ เอาอีก เกือบติดปลาตัวใหญ่เอาขึ้นบ่ได้เลย ตักน้ำแข็งออกครับผมเนาะ เจาะหูซอยแล้วตักน้ำแข็งออกครับ ไอ้เจ้าหัว เอาด้วย เอากว้างหน่อยเดี๋ยว ฮะ กว้างหน่อย ตุ้ม ตุ้ม เอาตรงนี้กว้างๆ หน่อย ไม่ใช่ปะ นี่แล้วตกแล้ว นี่ครับผมเนาะ หย่อนเบ็ดเขาลงไปครับผม วันนี้ก็รอครับผมเนาะ รอปลาครับ เจ้าสายยาวโหด ไปให้กว้างๆ เนาะ เขาได้อุปกรณ์มาเพิ่มครับ ได้ทุนมาแล้วครับ ได้ทุนมาแล้ว ลุ้นนำกันต่อนะครับเนาะ ทีนี้ปลามากินเบ็ดเฮาบ่ครับ รอต่อไปครับผม เย็นเชิงอะ เย็นเชิง ตีนก็เย็นครับผมเนาะ ตีนก็เย็นแล้วเลยครับ ลุ้นนำกันครับผมเนาะ เห็นเพิ่นไหนครับ ก็มันครับ อ๋อครับ จะได้แล้ว จะได้แล้วครับผม เขาเจ้าได้แล้วครับผมเนาะ เดี๋ยวเราตามไปเบิ่งครับผม เขาเจ้าได้ครับผม เขาเจ้าได้ปลาแล้วครับ นี่ขึ้นมาครับ โอ้ ตัวใหญ่ครับผม ตัวบักใหญ่ครับผมเนาะ กินเลิกครับผมเนาะ เราจะตัดสายเลยครับ แต่ไปลุ้นของเขาต่อครับผม ว่าเขาจะได้คือเพิ่นบ่ครับ นี่อะไรแล้วครับผม โอ้ เบ็ดมันขอกัน เบ็ดมันขอกัน ติดตัวเดียวแต่ว่ามันไปขอกัน นี่อะไรแล้วครับ โอ้ ตัวใหญ่ครับผม ปลาเค้านะครับ ปลาเค้า ไปลุ้นของเขาต่อครับผมเนาะ เห็นแต่ของเขาเจ้าติดครับ คือเก่งแท้ 와, 웬일이야? 와. เก่งจังเลย 잡았다. ได้แล้วครับผม ได้แล้ว ได้แล้ว ได้แล้วตัวหนึ่งครับผม 저 파란 고기하고 이 노란 고기, 흰색 이게 아니, 여기 거의 잡는 거 보면 어? 이거. ขอบ่ถืกโตมั้งครับ ขอทอมั้งครับผม ได้แล้วตัวหนึ่งครับผม 고기 잡고 싶어. 어? 고기 잡고 싶어? ระวังนะ 싱싱해갖고요. 색깔이 연어 색깔 너무 좋아요. 아까 하나 했다 먹어봤는데 진짜. 어디다가 놔, 저거 모아놔, 여기 어디다가. 가져가야지. 만져봐. 만져봐. 낚시는 아니야. เอาไว้ใส่ เอาไว้ธรรมดา เอาไว้ใส่ล่ะ เดี๋ยวเราไปหาถุง แสดงว่าตรงนี้มีปลา ปลา เดี๋ยวผม แล้วก็ไปหาถุง ได้มาตัวหนึ่งแล้วครับ เดี๋ยวตามลุ้นกันต่อครับผม ตามลุ้นกันต่อครับ นี่ นี่ เห็นแล้วถือนี่ ลงฮูเก่าครับ รอต่อครับผม เดี๋ยวเราถึงจะไป แล้วเราจะไปหาอหย่างมาใส่ เราไปหาเสียด รอต่อครับผม หลังจากผ่านไปเกือบชั่วโมงหนึ่งครับ เราเพิ่งได้ปลามาตัวเดียวครับ บรรยากาศครับผม ผ่านไปแล้วครับ 1 ชั่วโมงครับผม ยังได้ปลาตัวเดียวอยู่ครับ นี่ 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 มาแล้วนี่ ไหน เห็นอยู่ใน อุ้ย นี่ไง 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 ไหน หนูมองไม่เห็นเลยป้าดา นี่ นี่ เฮ้ย นี่ นี่ ปลาพี่ยุทธ เอา เอา นี่ นี่ ขาวๆ นี่ เมื่อกี้ขาวๆ อยู่ตรงเนี้ย คือแบบ 저쪽에, 그치? ครับ เขาเจ้าได้อีกแล้วครับ 저쪽에. สองตัวแล้วครับ ครับผม สรุปผลงานครับผม มื้อนี้ได้ตัวเดียวครับ เดี๋ยวโอกาสหน้ามาแก้ตัวใหม่ครับผม เดี๋ยวโอกาสหน้ามาแก้ตัวใหม่นะครับเนาะ เดี๋ยวโอกาสหน้ามาแก้ตัวใหม่ครับผม มื้อนี้ก็ได้ตัวเดียวครับ เดี๋ยวพบกันใหม่ครับผมคลิปหน้า บ่าวยุทธจะมาตกอีกอยู่ครับ สำหรับมื้อนี้สวัสดีครับ